హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. నేను మీ ప్రవీణ్ కుమార్. ఈరోజు మన ముందున్నది ఐఫోన్ 7 ప్లస్ అండి. ఇది యాక్చువల్గా ఇది ఏ కంప్లైంట్ మీద వచ్చింది అంటే, అన్నీ బాగానే పనిచేస్తాయి. ఎట్లా అంటే మనకు లౌడ్ స్పీకర్ ఇది రింగర్ వస్తుంది, వింటున్నారు కదా, రింగర్ వస్తుంది, అన్నీ వస్తాయి. కానీ కాలింగ్లో వచ్చేసి ఈ స్పీకర్ పనిచేయదు, సెన్సర్ పనిచేయదు, ఈ లౌడ్ స్పీకర్ కూడా పనిచేయదు. సో ఈ ప్రాబ్లం ఏంటి అంటే ఆడియో ఐసీ ప్రాబ్లం. ఆడియో ఐసీలో వచ్చేసి మనకి C12 ప్యాడ్ అనేది ఉంటుంది. అది ఏంటిదంటే క్లాక్ అన్నమాట, క్లాక్ కనెక్షన్. సో అది ఆ ప్యాడ్ అనేది వీక్ అయినప్పుడు కానీ, లేదంటే కింద పడ్డప్పుడు వీక్ అవుతుంది, కింద పడ్డప్పుడు ప్యాడ్ అనేది బ్రేక్ అవుతుంది, బ్రేక్ అయినప్పుడు కానీ, లేదంటే ఆడియో ఐసీ మొత్తం ఫెయిల్ అయినప్పుడు కానీ ఈ ప్రాబ్లం వస్తుంది. సో మనం ఇప్పుడు ఈ ప్రాబ్లంకి సొల్యూషన్ ఏంటి అంటే, ఐసీ అనేది లిఫ్ట్ చేసి C12 ప్యాడ్కి ఒక జంపర్ వేయాలి. సో ఆ జంపర్ వేసిన తర్వాత అప్పుడు మనం ఐసీ మళ్ళీ ఫ్రెష్గా రీబాల్ చేసి మళ్ళీ ఫ్రెష్గా వేస్తే అప్పుడు మనకు ప్రాబ్లం అనేది 100% సొల్యూషన్ ఉంటుంది. C12 ప్యాడ్ ఉంది, గ్రౌండ్ రెసిస్టెన్స్ చెక్ చేయాలి, కనెక్టివిటీ వస్తుందా లేదా. గ్రౌండ్ రెసిస్టెన్స్ చెక్ చేసి కనెక్టివిటీ వచ్చింది అంటే అప్పుడు మనకి జంపర్ అనేది అవసరం లేదు. మ్యాక్సిమం జంపర్ అవసరం ఉంటుంది, కొన్నింటికి జంపర్ లేకుండానే పని అయిపోతుంది. సో ఇప్పుడు మనం ఫోన్ అనేది మొత్తం కంప్లీట్ ఓపెన్ చేసేసి బాడీ సెపరేట్ చేసేసి బోర్డ్లో మనం ఐసీ లిఫ్ట్ చేసి ప్యాడ్ ఉందా లేదా కనెక్టివిటీ చెక్ చేసుకొని ఐసీ వేసి వర్క్ చేసిన తర్వాత నేను మీకు చూపిస్తాను మళ్ళీ. ఓకేనా? వర్క్ చేసే ముందు కొంతమంది అనుకుంటారు ఎట్లా అంటే తను ప్రాబ్లం ఉన్న ఫోన్ పెట్టి తర్వాత ప్రాబ్లం లేని ఫోన్తో ఇట్లా వీడియో షూట్ చేసుకుంటారు అనుకుంటారు. అట్లా అందరూ అనుకోకపోవచ్చు, కొంతమంది ఉంటారు. సో వాళ్ళ కోసం వచ్చి నేను మీకు IMEI అనేది అయితే షో చేస్తున్నా, చూడండి. 3591600 సంథింగ్ ఉంది. సో IMEI డిస్ప్లే ఎందుకు అని మొత్తం కాకుండా కొంచెం చూపిస్తున్నా. వర్క్ అయిపోయిన తర్వాత కూడా చూపిస్తాను నేను, చూడండి. చూడు, ఇదే ఫోను, డిస్ప్లే రాదు. ఇక్కడ లౌడ్ స్పీకర్ అనేది కంప్లీట్ హైడ్ అయిపోతుంది. టచ్ ఏం చేసినా పని చేయదు, అన్నీ పని చేస్తాయి కానీ ఈ యొక్క ఆప్షన్ మాత్రం రాదు. మ్యూట్ వస్తుంది, అన్నీ వస్తాయి కానీ ఇది రాదు. సరే, ఈ వర్క్ అయితే చేసినాక చూపిస్తాను మీకు సొల్యూషన్, నేను చెప్పింది పర్ఫెక్టా కాదా. చూడండి, బోర్డు ఈ డిస్ప్లే వచ్చేసి తీసేసిన. ఇది మదర్ బోర్డ్ అండి. బాడీలోంచి సెపరేట్ చేసిన తర్వాత మదర్ బోర్డ్ వచ్చేసి ఇది ఇట్లా ఉంటుంది. 7 ప్లస్, ఐఫోన్ 7 ప్లస్. ఇది దీంట్లో ఆడియో ఐసీ ఏది అంటే ఇది పైన ఈ బ్లాక్ ఉంది కదా, ఈ బ్లాక్ షీల్డ్ తీసిన తర్వాత దీని కింద మనకి ఇదిగో ఈ ప్లేస్లో ఉంటుందండి. ఈ ప్లేస్లో మనకి ఐసీ ఉంటుంది. ఇది మదర్ బోర్డ్ అండి. దీనికి వచ్చేసి నేను బ్లాక్ కోటింగ్ తీసేసి సిల్వర్ ఫాయిల్ అప్లై చేసుకున్నా. ఎందుకంటే మనం వర్క్ చేసేటప్పుడు పక్కనున్న ఐసీస్ అనేవి డిస్టర్బ్ కాకుండా ఉండడానికి అని చెప్పి సిల్వర్ ఫాయిల్ అనేది మనం పెట్టుకుంటే సేఫ్. పెట్టుకోకపోయినా మన వర్క్ మీద మనం నమ్మకుంటే ఓకే, నడుస్తుంది. కాకపోతే డబుల్ వర్క్ అవుతుంది ఒక్కో టైంలో, అన్ని టైమ్స్ ఒకే తీరు ఉండవు కదా. సో ఇట్లా ఇది వచ్చేసి ఆడియో, మనం వర్క్ చేయాలనుకునే ఆడియో ఐసీ. ఓకేనా? ఇక్కడ వచ్చేసి ఆ కాంపోనెంట్స్ ఉంటాయి, కెపాసిటర్లు ఉంటాయి, రెసిస్టర్స్ ఉంటాయి, ఐసీస్ ఉంటాయి, పవర్ ఐసీ ఉంటుంది. ఇక్కడ బేస్ బ్యాండ్ పవర్ మేనేజ్మెంట్ యూనిట్ ఉంటుంది. ఇక్కడ VDD మెయిన్ ఉంటుంది. ఇట్లా VDD బూస్ట్ ఐసీ కూడా ఉంటుంది. ఇక్కడ ఆడియో ఐసీ పైనే ఒకవేళ లీక్ చేసినప్పుడు అది కూడా లీక్ అవుతుంది. అది లీక్ అయిందంటే కంప్లీట్ డెడ్ అవుతుంది ఫోన్. పక్కన ఉన్న బేస్ బ్యాండ్ పవర్ మేనేజ్మెంట్ ఐసీ లీక్ అయితే IMEI ఎగిరిపోతుంది. మళ్ళీ తీసి మళ్ళీ వేయాలి. అదంతా ఎందుకు మనకు? అందుకనే ఏమున్నది, సిల్వర్ ఫాయిల్ తోటి మనం పెట్టేసుకొని పని చేసుకున్నా ఉంటే నీట్గా అయిపోతుంది, డబల్ వర్క్ లేకుండా అయిపోతుంది. సో ఇప్పుడు నేను ఐసీ అనేది
లిఫ్ట్ చేసి మళ్ళీ రీబాల్ చేసి వేసిన తర్వాత చూపిస్తా. ఎందుకంటే ఈరోజు చాలా ఐసీ లిఫ్ట్ చేసి ప్యాడ్స్ అన్నీ క్లీన్ చేసి రీబాల్ చేసిన తర్వాత పొజిషన్ ఇదండి. ఐసీ వేసాక ఇట్లా ఉంటుంది. ఇప్పుడు కానీ గుర్తుపెట్టుకోండి, మనం ఐసీ వేసేటప్పుడు పొజిషన్ చూసుకోవాలి, ఐసీ తీసేటప్పుడు పొజిషన్ చూసుకోవాలి, ఐసీ వేసేటప్పుడు కూడా పొజిషన్ తీసుకోవాలి. ఎందుకంటే మళ్ళీ పొజిషన్ రాంగ్ చేసినాము అంటే మళ్ళీ ఒక ప్రాబ్లమే ఇంకో ప్రాబ్లం వస్తుంది. ఇప్పుడు మనం ఒకసారి చెక్ చేసుకుందాం ఆడియో వస్తుందో లేదో. చూడండి, ఓకే, ఫోన్ అయితే ఆన్ అయింది. సారీ, 1 2 3 4 చూద్దాం. 119 ఐసీ వేసినాం. ఇప్పుడు ఓన్లీ చెకింగ్ వస్తుందో రాదో అని. ఓకే, చూసిరా అండి, ఇదిగోండి వినిపిస్తుందా? మీరు డైల్ చేసిన నంబర్ తాత్కాలికంగా సేవల్లో లేదు, దయచేసి కొంత సమయం తర్వాత. ఈ ప్రాబ్లమ్స్ వచ్చేసి ఐఫోన్ 7 ప్లస్లో అది కామన్. చాలా వరకు మోస్ట్ ఆఫ్ కేసెస్ మనకి ఎట్లా అంటే ఆడియో ఐసీ అనేది ఈ C12 ప్యాడ్ అనేది వీక్ ఉంటుంది. అది ఏంటంటే క్లాక్ సిగ్నల్ అన్నమాట. ఆ సిగ్నల్ అనేది బ్రేక్ అయినప్పుడు మనకి ఈ లౌడ్ స్పీకర్ అనేది పని చేయకుండా పోతుంది. సో సుశీల్ కదండి, 119 ఫస్ట్ రాలేదు, ఇప్పుడు వస్తుందా మళ్ళీ? చూడండి, ఇంకా బోర్డింగ్ తో కంప్లీట్ గా ఫిట్ చేయలేదు. చూడండి, మీ స్క్రీన్స్ అక్కడే ఉన్నాయి. దయచేసి కొంత సమయం తర్వాత మళ్ళీ ప్రయత్నించండి. అట్లా కొంచెం ఏం లేదండి. మనకి ఏంటంటే ఈ ఫీల్డ్లో ఉన్న వాళ్ళకి నేను చెప్పదలుచుకునేది ఏంటంటే, ఏదో బ్లైండ్గా మనం ఐసీ ఆడియో రాగానే ఐసీ వీకేసి ఐసీ వేయడం అని కాకుండా కొంచెం థియరిటికల్గా అంటే స్కిమాటిక్ వైజ్ వెళ్తే మనకు ఒక అవగాహన అనేది ఉంటుంది. ఇప్పుడు నేను ఈ ప్రాబ్లం రాగానే డైరెక్ట్ ఏం చెప్పినా C12 ప్యాడ్ ఒకటి ప్యాడ్ ఉంటే, ఇప్పుడు నాకు ప్యాడ్ ఉంది, జంపర్తో పని లేకుండా అయిపోయింది. ఒకవేళ ప్యాడ్ లేకపోతే జంపర్ వేసి ఐసీ వేయాల్సి వచ్చేది. అట్లా కొంచెం స్కిమాటిక్ వైజ్ వెళ్తే మనకి ఇప్పుడు సరే ఓకే, ఒక్కోసారి ప్యాడ్ ఉంటుంది అయినా కూడా మనం ఐసీ డైరెక్ట్ వేసేస్తాం బ్లైండ్గా, అప్పుడు కూడా రాదు. ఏమవుతుంది, ప్యాడ్ ఉంటుంది కానీ కనెక్టివిటీ అనేది మిస్ అవుతుంది. అప్పుడు కూడా జంపర్ కొట్టాలి మనం. అట్లా చూడండి. ఓకే ఫ్రెండ్స్, మీకు ఈ వీడియో నచ్చిందని అనుకుంటున్నా. ఒకవేళ కనుక మీకు నచ్చితే ఎవరైతే సబ్స్క్రైబ్ చేయలేదో వాళ్ళు దయచేసి సబ్స్క్రైబ్ చేయండి, నన్ను ఎంకరేజ్ చేయండి. ఇలాంటి ఇంకా చాలా వీడియోస్ తీయడానికి నేను రెడీగా ఉన్నా. మీకు ఈ వీడియోలో అప్పుడప్పుడు కొన్ని టిప్స్ ట్రిక్స్ కూడా చెప్తాను. మొబైల్ ఈ ఫీల్డ్లో ఎవరైతే ఉన్నారో వాళ్ళ గురించి. నేను కొత్త యూట్యూబ్లో ఇప్పుడిప్పుడే నేర్చుకుంటున్నా ఎలా వీడియో తీయాలి, ఎలా అప్లోడ్ చేయాలి అనేది. ఒకవేళ ఏమైనా మిస్టేక్స్ ఉంటే దయచేసి కమెంట్ రూపంలో మీరు చెప్పగలరు. దాన్ని నేను చూసుకొని సరి చేసుకొని మళ్ళీ నెక్స్ట్లో రిపీట్ కాకుండా చూసుకుంటాను. థ్యాంక్ యూ ఫ్రెండ్స్.